영국에서 나 이혼하고 싶어요 라는 이혼 사유 중에 3위가 코골이고요. 사실 코골이가 심하지 않다면 생활 습관을 바꾸는 것만으로도 상당한 효과를 볼 수 있습니다. 하지만 이런 생활 습관 개선만으로 코골이가 해결되지 않거나 수면 중에 무호흡, 낮에 주간 졸림, 건강 악화가 동반된 상태라면 반드시 진료가 필요한 게 사실입니다. 이에 추천드릴 수 있는 검진 및 치료 방법으로는 첫째로 수면 다원 검사를 들 수 있습니다. 수면 다원 검사는 병원에서 하룻밤 수면을 취하면서 뇌파, 호흡, 산소포화도, 심전도, 근전도 등 여러 가지 신체 신호를 종합적으로 측정해서 코골이와 수면무호흡증의 유무, 진중도를 정확히 진단하는 검사로 증상이 심한 코골이 수면무호흡을 겪고 있는 분들에게 필수적인 진단검사를 하겠습니다. 그리고 양압기 역시 매우 효과적인 치료 방법인데요. 양압기는 기도에 지속적으로 일정한 압력의 공기를 불어넣어줘서 기도 폐쇄를 방지하는 수면 치료 방법으로 중등도 이상 수면무호흡증과 이와 동반된 코골이의 표준 치료 방법으로 정해져 있는 것으로 보시면 되겠습니다. 특히 이 양압기는 수면무호흡증을 눈에 띄게 개선하여 주간 졸림, 심혈관 질환 위험 감소, 전반적인 삶의 질을 향상시키는 효과가 입증되기도 했습니다.